네, 안녕하세요. 조영팁입니다. 오늘 해볼 것은 젤리가 아니고 사탕. 이제는 제가 젤리만 했는데 사탕도 같이 찍을 거예요. 오늘 소개는 이 오렌지 사탕입니다. 오렌지 맛이라고 할 수 있는데요. 위에는 약간 소금처럼 신맛? 그런 느낌이에요. 주황색은 당연히 오렌지 맛이고, 여기는 약간 레몬 맛이면서 짜릿하고 콜라 같은 팡팡 튀는 느낌이에요. 이거 콜라 맛도 있어요. 근데 저는 콜라를 더 좋아해서. 자, 그럼 오늘 영상은 여기까지. 안녕. 잠시만요. 댓글도 눌러주세요. 구독, 좋아요, 알림 설정.